এভরিওয়ান, আসসালামু আলাইকুম। Welcome back to my channel. So viewers সকল, কিতা কররা? সকল ভালা আছইন নি? Please, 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 সকলে আমার লাগি দোয়া করবা। আমি আজকে জিপিত যাইরাম ভ্যাকসিন দেওয়ার লাগি। সো আমার হাজবেন্ডে দিলাইছইন, অখন তারা আমারে ফোন কইরা কর যেনে আমি দেওয়াও লাগবো, আর আমার মাস্ট দেওয়াও লাগবো। সো আমি ডরাইয়া একটা অ্যাপয়েন্টমেন্ট ক্যান্সেল করছি। এখন তারা আবার আমারে ফোন করছে যে না, আমি একটা ক্যান্সেল করতাম না, দিতাম অইবো। সো যাইরাম আল্লাহর উপরে ভরসা কইরা, সকলে আমার লাগি দোয়া করবা। আর জিপিত যাই পরে দেখাইমুনে আপনারারে যেনে হাছাউ আমি দিছি নি না কিতা। সো আমার মিস্টার হুসেন ড্রাইভিং করে। আজকে তাইন মুডি মুডি কিতা লাগি জানি না, ঘুম থাকি তুলিয়া লই আইছি। জিপির ইনজেকশন বাদে যে সময় দেখইন আপনারা গাড়ি খালি, এ মানে that's a gone case. কুকুলাকু হইতাম না করি, প্লিজ সকলে আমার লাগি দোয়া করবা। ডরাইরাম আসলে। আজকে মাস্ক ফিনছি, নরমালি আমি উন্না দি দেই, আজকে আমি প্রপার মাস্ক ফিনছি। সো ভিউয়ার্স সকল, থাকইন জানো আমরার লগে। সো আমরা আইছি জিপিত কার পার্কও। সো এখন আটিয়া আটিয়া যাইমু, আর আমরার ডাক্তার সাব ওখানো থাকইন, অউ চেম্বার জানো। সো মিস্টার, তুমি যাইতায় নায় নি? না। ইয়ারলি কিতা কইও? না, ইটা একজন যাইতাছে। ও, তো আমারে কিতা দিব, আমি নিজেও কইতে পারতাম নায়। প্লিজ আইও। Go, man, you have to go. I'm not allowed. It's your appointment. You have to go there. তুমি আইতায় নায়? না। ইয়ারলি কিতা কও? ইটা তোমার অ্যাপয়েন্টমেন্ট। তা আমারে ধরবো কেতে? কিতা? আমি ইনজেকশন দিতাম না, তাই ঘরো আইও। আমি যাইতাম। যাও মিয়া। লেট হয়ে যাও, তোমার টাইম হয়ে গেছে, লো। ও, আমি একলা যাইতাম নি? Go, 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 go. আচ্ছা, তো যাই দেখি। তুমি ওবায় দিয়ে আমি বাইরাইমু। Good luck. কিতা হয়? ওকে। তো যাই দেখি কিতা তারা আমারে দিব নি আজকে। আল্লাহ, আমার যে ডর করের। ইলান ডরাইরাম না আসলে, আমি সুইরে ডরাইরাম না, বাট কতজনে যেনে কততা মাতইন অকটা ডরাইরাম। Bye bye. Thank you. দোয়া করবা। You'll be fine, don't worry. কিচ্ছু হবে না। Thank you. But আমি আনোয়ারে লইয়া একটু কিতা। সো আমি জিপি থাকি শেষ, আমারে দিলাইছে, আমি লেফট হ্যান্ডর মাঝে দিছি ভ্যাকসিন। সো অত সময় মাতলাম আমার ডাক্তারর ওয়াইফর লগে। তো দেখি, I hope আমি ভালা অইবো। আর দেখি আমার মিস্টারে আমারে কিতা কইন। তো দোয়া করবা সবাই আমার লাগি। হ্যালো, আমার তো দেখলা কালকে আমি জিপিত গেছলাম। তো জিপিত আসলে আমি ভ্যাকসিন দেওয়ার লাগি গেছলাম। আমার হাজবেন্ডে দিছইন, পরে জিপি আমারে ফোন কইরা কর আমি মাস্ট দেওয়া লাগবো। সো এক সপ্তাহ পরে আমি গেছি, গিয়া দিলাইছি ডরাই ডরাইয়া একলা গেছি। বাট অখনকু আমার যেটা পড়ছিল, রাতকে, আমি ইয়েস্টারডে দিছি। সো রাতকে বেশি তাপ পড়ছে, আস্তা রাইত ঘুমাইছি না। আর আতর মাঝে বেশি বেদনা করের, লড়াইতাম পারাম না। বাট আমি ট্রাই কররাম। আর অখনকু তাপ কমি গেছে সকালে, বাট বেশি ঠান্ডা লাগের, টু মাচ ঠান্ডা। আমি জাম্পার ফিনছি, ব্ল্যাঙ্কেট, বাট হিটারও অন। আর মুখর ভিতরে তো এটা তিতা অইতাছে। সো কই সকলর লগে শেয়ার করিলাই। আমার মেয়ে অখনকু আমারে ইনা গ্রিন টি আর বিস্কুট দিছইন, যেনে মা মিঠা কইরা দিছি, আপনে খাইয়া দেখো, খাইতে পারবা। বাট ঘাবড়াইবার কুনু কিতা নাই, ওয়ারিড নাই আসলে। ই ভ্যাকসিন ইটা দেওয়া লাগবো সকলে। আর আমার হাজবেন্ডে তো তাইন দিছইন, তারা হসপিটাল থাকি তানরে দেওয়াইলাইছে, এর লাগি আমার মাস্ট ইটা দেওয়া লাগছে। আর নাইলে আমি কইছলাম আরো কয়দিন পরে দিমুনে, আমি ডরাই। তো তাপ আসলে ইটা খের খের উঠে। আমার এক জারাও ঠান্ডার সময় তাপ সর্দি অইলে আমার লাগে আমি বেশি অই যাই, আমি একবারে কিতা উইক অই যাই। সো এর লাগি আমারে বেডো ফালাইলাইছে। আর তবুও আমি বেশি কিতা করতাম নায়, ও বেডর মাঝে বওয়াত থাকতাম নায়, কারণ আমার গার্ডেনিংর অত গাছ টাছ ইতা বাদে আমার দেখা লাগবো। সো আপনারা সকলে ভ্যাকসিন ইটা দিবা, ঘাবড়াইবার কুন্তা নাই। আমার বেশি তাপ পড়ছে, টু মাচ আসলে। আমি যে সময় ভ্যাকসিন দিছি, প্যারাসিটামল দুইটা খাইছি লগে লগে ইয়া, পরে আবার রাতকে ঘুমাইবার সময় খাইছি। বা এটা কোনো ওয়ার্ক করছে না আসলে, ও বেশি টাফ। আর এখন কমছে, বাট বেশি ঠান্ডা লাগের, আমারে শেক করের। বাট তবু দোয়া করবা, সকলে একটা তা দিলাইবা, যারা যারা ইম্পর্টেন্ট একটা দোয়া। তো আজকে বালা থাকুক্কা, সুস্থ থাকুক্কা, আমার লাগি দোয়া করবা। আল্লাহ হাফেজ।